بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين. އާދެ، މި ބަރަކާތްތެރި ވަގުތުގަ ތިޔަ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް މިއަދު އަޅުގަނޑު ބަޔާންކޮށްދޭން ބޭނުންވަނީ އިޚްލާޞްތެރިކަމަކީ ކޮބައިކަން، ނުވަތަ އިޚްލާޞްތެރިކަމުގެ ތަޢާރަފަކީ ކޮބައިކަން. އާދެ، ޢިލްމުގެ އަހުލުވެރިން ބަޔާން ކުރައްވާފަވޭ، އިޚްލާޞްތެރިކަމަކީ ތިބާގެ ނިޔަތަކީ މި ޢަމަލުގަ ﷲއަށްޓަކާ ކަމުގަ ހެދުން. އޭގެ މާނަޔަކީ ތިބާ ކުރާ ޢަމަލުގަ ތިބާގެ ނިޔަތަކީ ﷲއަށްޓަކާ ކުރާ ޢަމަލެއް ކަމުގަ ހެދުން. އެ ޢަމަލުގަ ﷲ ތަޢާލާ ނޫން ފަރާތެއް ބޭނުން ނުވުން، ދެއްކުންތެރިކަމެއް ނުވުމާ، އެހެން މީހުންގެ ފަރާތުން ހެޔޮ ބަސްތައް އަޑުއަހަން ބޭނުން ނުވުމާ، މަތިވެރިކަމެއް މަޤާމެއް ހޯދަން ބޭނުން ނުވުމާ، އެއްވެސް މީހަކާ ގާތްވުމަށް ބޭނުން ނުވުމާ، މީސްތަކުންގެ ފަރާތުން ސަނާގެ ބަސްތައް ލިބުމަށް އިންތިޒާރު ނުކުރުމާ، އެބައިމީހުންގެ ފަރާތުން އަތުވެދާނޭ މަލާމާތަކަށް ބިރު ނުގަތުން. ފަހެ ތިބާގެ ނިޔަތް ހަމައެކަނި ﷲއަށްޓަކާ ކަމުގައިވެ، މީސްތަކުންނަށްޓަކާ ތިބާގެ ޢަމަލްތައް ތިބާ ޒީނަތްތެރި ނުކޮށްފި ހިނދު ފަހެ ތިބާޔަކީ އިޚްލާޞްތެރި. ފުޟައިލު ބިން ޢިޔާޟު ރަޙިމަހުﷲ ވިދާޅުވެފައިވޭ، މީސްތަކުންނަށްޓަކާ ޢަމަލު ކުރުމަކީ ޝިރުކެކޭ. މީސްތަކުންނަށްޓަކާ ޢަމަލު ނުކޮށް ދޫކޮށްލުމަކީ ދެއްކުންތެރިކަން. އަދި އިޚްލާޞްތެރިކަމަކީ ﷲ ތަޢާލާ ތިބާ މި ދެކަމުން ސަލާމަތްކޮށްދެއްވުން. އާދެ، މީސްތަކުންނަށްޓަކާ ޢަމަލު ކުރުމަކީ މީސްތަކުންގެ ރުހުމާ، އެބައިމީހުންގެ ލޯތްބާ، އެބައިމީހުންގެ ހެޔޮ ބަސްތަކާ، އެބައިމީހުންނާ ގާތްވުމަށްޓަކާ އަޅުކަން ކުރުން. އެހިނދު އެ ޢަމަލުތައް ވެގެންދަނީ ޝިރުކުގެ ޢަމަލުތަކަށް. މީސްތަކުންނަށްޓަކާ ޢަމަލު ނުކޮށް ދޫކޮށްލުމަކީ ދެއްކުންތެރިކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރުޢު ކުރައްވާފައިވާ ބައެއް ކަންތައްތައް މީސްތަކުންގެ ފަރާތުން އަތުވެދާނޭ މަލާމާތަކާ ފުރައްސާރަޔަކަށް ބިރުން އެ ޢަމަލު ނުކޮށް ދޫކޮށްލުން. ފަހެ އެހިނދު އެކަން ވެގެންދަނީ ދެއްކުންތެރިކަމަށް. ފަހެ އިޚްލާޞްތެރިކަމަކީ ﷲ ތަޢާލާ މި ދެކަމުން ތިބާ ސަލާމަތްކޮށްދެއްވުން. ފަހެ ތިބާގެ ހުރިހާ ޢަމަލުތަކެއް ހުސްޠާހިރުވަންތަ ﷲއަށް ޚާލިޞް ކުރުން. އަދި އެއްވެސް މީހެއްގެ ފަރާތުން ކުރިއެރުމަކަށް އުއްމީދު ނުކުރުން. އަދި ތިބާގެ ނަފްސު ﷲ ތަޢާލާގެ މި އާޔަތުގެ ތެރެޔަށް ވައްދާށި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވި، قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين لا شريك له وبذلك أمرت وأنا أول المسلمين. އަލްއަންޢާމް ސޫރަތުގެ 162 އަދި 163 ވަނަ އާޔަތް. އިބަ ނަބިއްޔާ ވިދާޅުވާށޭ، ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނުގެ ނަމާދާ، ތިމަން ކަލޭގެފާނުގެ އެހެނިހެން އަޅުކަންތަކާ، ތިމަން ކަލޭގެފާނުގެ ދިރިހުންނެވުމާ، ތިމަން ކަލޭގެފާނުގެ އަވަހާރަވުން ވަނީ ޢާލަމްތައްގެ ވެރި ﷲއަށޭ. އެކަލާނގެއަށް އެއްވެސް ޝަރީކަކު ނުވޭ. އަދި ތިމަން ކަލޭގެފާނަށް އަމުރު ކުރައްވާފައިވަނީ އެގޮތެއް. އަދި ތިމަން ކަލޭގެފާނީ މި އުއްމަތުގެ މުސްލިމުން ކުރެ އެންމެ ފުރަތަމަ މީހާ. ދުޢާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އިޚްލާޞްތެރިކަން މިންވަރު ކޮށްދެއްވުން. އަދި އަޅުގަނޑުމެން އެންމެން އީމާންކަންމަތީ މުސްލިމުން ކަމުގަ ސުންނަތުގެ މަތީގަ މަރުގެންނެވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وصلى الله وسلم على نبينا محمد وعلى آله وأصحابه أجمعين.